ยายเพ็ญ ยายเพ็ญฟักปลาลาบเด้อจ้า มื้อนี้ ยายเพ็ญฟักปลาลาบ กินข้าวดึกแหน่จักหน่อย พุ้นน่ะ ฟักปลาเสร็จแล้วจ้า ฟักปลาเสร็จแล้ว ลวนเรียบร้อยแล้วปลาจ้า ไปหาแนวกินมา ได้ปลามา สิลาบจ้า สิลาบ ยายเพ็ญสิลาบ ลาบใส่มดแดง แซ่บๆ เลยจ้า พุ้น เบิ่งแหน่ ลาบใส่มดแดง ใส่ข้าวคั่ว หัวหอม ใส่พริกผง ใส่น้ำปลา ใส่ผงนัวเข้าไป ใส่มดแดงเข้าไป แล้วก็คนตรงเลงตรงเลงเข้ากัน เบิ่งแหน่พี่น้อง เป็นตาแซ่บบ่ ลวกผักกะเดา ลวกผักกะเดา ผักกะเดามันเด้จ้า บ่ขม แซ่บคักจ้า กินกับลาบปลา เบิ่งแหน่เป็นหยัง เบิ่งแหน่เป็นหยัง เป็นตาแซ่บบ่จ้า เป็นตาแซ่บบ่พุ้น บักพริก บักเขือ กินกับอาหารบ้านเฮาก็สิประมาณนี้ล่ะจ้า มากินนำยายเพ็ญเด้อ มากินนำยายเพ็ญเด้อ พุ้น ลวกบักเขือก็มีเด้อจ้า ลวกบักเขือก็มี สุกก็มี ดิบก็มี แล้วแต่ผู้มักเนาะจ้าเนาะ กินข้าวดึกแหน่จักหน่อยจ้า มาเด้อ มาเด้อ กินนำกันเด้อพี่น้อง